హలో అండి. వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. మీరు గనుక నా వీడియో ఫస్ట్ టైం చూస్తున్నట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ఇవాల్టి వీడియోలో చిన్నపిల్లలకి కఫ్ అండ్ కోల్డ్ వస్తే ఇంట్లో మనం తమలపాకు రెమెడీ అయితే యూజ్ చేస్తాం కదా. సో అది ఎలా చేయాలి అనేది నేను ఈ వీడియోలో చూపెడతాను, చూడండి. సో ఇలా మనం ఒక తమలపాకు తీసుకొని దాన్ని నీట్గా కడిగేసి తుడిచేసి పెట్టుకోండి. దానికి నేను జెండు బామ్ అయితే అప్లై చేస్తున్నాను. జెండు బామ్ అనేది ఆప్షనల్ అండి. మా ముగ్గురు పిల్లలకి జెండు బామ్ వల్ల ఏ ఎఫెక్ట్నెస్ అంటే చాలా మండుతుంది అని అనుకుంటారు కొందరు. సో కొందరు విక్స్ వేపర్ రబ్ కూడా యూజ్ చేస్తారు. మీ పిల్లలకి మీకు ఏది కంఫర్ట్ అనిపిస్తే అది యూజ్ చేయండి. సో నేనైతే జెండు బామ్ అనేది అయితే యూజ్ చేస్తున్నాను. సో ఇలా లీఫ్ మొత్తం కూడా జెండు బామ్ అయితే అప్లై చేయండి. ఇలా పూర్తిగా అప్లై చేశాక మా బాబుకైతే నేను ఇది యూజ్ చేస్తున్నాను. సో బాబు హెడ్కి అయితే నేను ఆయిల్ అప్లై చేస్తున్నాను. ఆయిల్ అప్లై చేసి సో ఈ లీఫ్ని అయితే మాడ అంటారు కదండి, సో ఆ ప్లేస్లో ఈ లీఫ్ని అయితే ఇలా పెట్టండి. ఇది పెద్ద 2-3 ఇయర్స్ పిల్లల వరకు 5 ఇయర్స్ దాకా కూడా యూజ్ చేయొచ్చు పిల్లలకి. సో ఇలా ఊడిపోకుండానైతే నేను కుల్ల అయితే గట్టిగా కడుతున్నాను. గట్టిగా కట్టేసిన తర్వాత మళ్ళీ ఇంకో లీఫ్ అయితే తీసుకుంటున్నాను. ఆ లీఫ్ పైన కూడా నేను సేమ్ జెండు బామ్ అయితే అప్లై చేస్తున్నాను. పిల్లలకు కోల్డ్ వస్తే సరిగ్గా పడుకోరు కదా, ఇబ్బందిగా ఫీల్ అవుతారు కదా. సో ఇలా మనం చెస్ట్ పైన బ్యాక్ సైడ్ కూడా పెడతారు అనేసి అయితే నేనైతే ఫ్రంట్ అయితే అప్లై చేస్తున్నాను. సో ఫ్రంట్ సైడ్ పెడితే కొంచెం రిలీఫ్ ఉంటుంది శ్వాస తీసుకోవడానికి. కానీ కొంచెం వాళ్ళకి శ్వాస తీసుకోవడానికి కొంచెం ఇబ్బంది అవుతుంది కదా, ఇలా చెస్ట్ పైన పెడితే కొంచెం శ్వాస అనేది రిలీఫ్గా ఉంటుందని అంటారన్నమాట. సో నెక్స్ట్ కొంచెం జెండు బామ్ అయితే తీసుకుంటున్నాను. ఇలా కాళ్ళకి అప్లై చేస్తున్నాను. కాళ్ళకి అప్లై చేసి మీ సాక్సెస్ అయితే వేసేసి పెడతాను. నెక్స్ట్ చేతులకు కూడా అప్లై చేస్తున్నాను. సో ఇలా చలికాలం ఎంత వెచ్చగా బేబీస్ని మనం ఉంచగలిగితే అంత వెచ్చగా ఉంచడం బెస్ట్ అండి. సో ఇలా నేనైతే బేబీ బ్లాంకెట్ అయితే కప్పేసి పడుకోబెట్టాను. ఇది కొంచెం రిలీఫ్గా ఉంటుంది. ఊరికే మనం నెబులైజర్ పెట్టించే బదులు ఇలా అమ్మమ్మ కాలం నాటి రెమెడీస్ యూజ్ చేసి కూడా ఒకసారి ట్రై చేయండి. చాలా రిలీఫ్గానైతే పడుకున్నాడు ఇప్పుడు మా బాబు. సో మీరు కూడా ఒకసారి అయితే ట్రై చేయండి.